ప్రైజ్ ద లార్డ్. ఒకసారి దావీదు ఫిలిస్తు దేశానికి వెళ్ళి తిరిగి తన పట్టణము సిగ్లకు వచ్చినప్పుడు అక్కడ అమాలేకీయులు వచ్చేసి ఈ దావీదును మరి దావీదుతో వారి కుటుంబీకులను దావీదు యొక్క పిల్లలను దావీదుతో ఉన్న 600 మంది వారి భార్యలను వారి పిల్లలను వారి కలిగిన సంపదను అంతటిని ఈ అమాలేకీయులు తీసుకొని వెళ్ళిపోతారు. దావీదు మరి ఫిలిస్తు దేశం నుంచి తిరిగి వచ్చినప్పుడు చూసేసరికి అక్కడ వారు దాని మీద పడి మొదటి వచనం 30వ అధ్యాయం, మొదటి సమూయేలు గ్రంథం 30వ అధ్యాయం మొదటి వచనం, వారు ఆ సిగ్లక్ అనే ప్రాంతం మీద పడిపోయి దానిని కొట్టి దానిని తగలబెట్టి ఉన్నదాన్నంతా దోచుకొని వెళ్ళిపోతారు. రెండవ వచనం, గనులనేమి అల్పులనేమి అందులోనున్న ఆడువారినందరినీ చెరపట్టుకొని చంపక వారిని తీసుకొని వెళ్ళిపోయిరి. దావీదును అతని జనుడు పట్టణమునకు వచ్చి అది కాల్చబడి ఉండుటయు తమ భార్యలు కుమారులు కుమార్తెలను చెరలోనికి పోబడినని ఉండుటను చూచి ఇక ఏడ్చుటకు శక్తి లేక పౌనంతగా బిగ్గరగా ఏడ్చిరి. ఇక్కడ పరిస్థితి చూస్తే చాలా ప్రమాదకరమైన పరిస్థితి, చాలా ఘోరమైన పరిస్థితి. ఈ సంఘటన చూచినప్పుడు దావీదుతో ఉన్న 600 మంది మరి పురుషులకు ఏడ్చుటకు శక్తి లేదు. బిగ్గరగా ఏడ్చి శక్తి లేకుండా వారు ఉన్నట్లు చూస్తున్నాం. ఎందుకంటే దావీదు 2 భార్యలు, దావీదు పిల్లలు, 600 మంది భార్యలు, మరి వారి పిల్లలు, వారి సంపద అంతా వారు తీసుకొని వెళ్ళిపోయారు. వాళ్ళ దగ్గర ఏమీ లేదు. మరి వారు వేసుకున్న ఆ గుడారములను కూడా వారు కాల్చేసి బూడిద చేసి వెళ్ళిపోయినట్ల మనం ఈ వాక్యములో చూస్తున్నాం. అన్నీ పోగొట్టుకున్నాడండి, ఏమీ లేదు. వారికి మిగిలింది ఏంటంటే దుఃఖం మిగిలింది. దావీదు కూడా 6వ వచనంలో దావీదు మిక్కిలి దుఃఖపడెను మరియు తన కుమారులను బట్టి తన కుమార్తెలను బట్టి జనులందరి ప్రాణము విసిగించినందున రాళ్ళు రువి దావీదును చంపాలనుకున్నారంట. దావీదును చంపాలనుకున్నారు. ఇది దావీదు వల్లనే వచ్చిందని. ఎస్, చెప్పాలంటే ఒక కారణం ఏంటంటే ఇది దావీదు వల్లనే వచ్చింది. ఈ కారణం ఏమిటంటే ఫిలిస్తీయులు ఇశ్రాయేలు మీదకి యుద్ధానికి వెళ్తున్నారు. ఇశ్రాయేల్ రాజు వచ్చేసి సౌలు రాజు. ఈ దావీదు ఫిలిస్తీయుల దగ్గరికి వెళ్ళి నేను కూడా మీతో పాటు వస్తాను యుద్ధానికి అంటాడు. అంటే ఇప్పుడు ఎవరితో యుద్ధం చేయడానికి వెళ్తున్నాడు? ఆయన సౌలు మీద యుద్ధం చేయడానికి వెళ్తున్నాడు. ఎవరితో కలిసి వెళ్తున్నాడు? ఫిలిస్తీయులతో కలిసి వెళ్తున్నాడు. కాబట్టి ఉన్న 600 మంది వాళ్ళు గ్రహించింది ఏంటంటే దావీదు తప్పు చేశాడు, అందుకే ఈ శిక్ష మనందరి మీదకి వచ్చిందని చెప్పి దావీదును చంపడానికి వారు పూనుకున్నారు. ఆ గడియలో చూడండి, దేవుని బిడ్డలు గమనించాలి. ఒకప్పుడు ఈ 600 మంది దావీదుతో వచ్చారు. దేన్ని బట్టి అంటే దావీదు గొల్యాతును చంపాడు. ఈ 600 మంది దావీదు యొక్క ఫ్యాన్స్. మహా గొల్యాతును చంపినప్పుడు 600 మంది ఫ్యాన్స్ అయిపోతారు. 600 మంది మరి సౌలు దగ్గర నుంచి తప్పించుకొని దావీదు పరిగెత్తి వచ్చినప్పుడు ఈ 600 మంది ఆయన వెంబడించినట్లా చూస్తున్నాం. అంటే ఇక్కడ ఒక పాఠం మనం నేర్చుకుంటాం ఏంటంటే అన్నీ బాగున్నప్పుడు అందరూ మన దగ్గరకు వస్తారు. తెలుగులో ఒక సామెత ఉంది ఏంటంటే బెల్లం ఉన్న కాడ చీమలు వస్తాయని, బెల్లం ఉన్న కాడ ఈగలు వచ్చి ముసురుకుంటాయని. అట్లాగా దావీదు మంచి స్థితిలో ఉన్నప్పుడు గొల్యాతుని చంపినప్పుడు ఈ 600 మంది ఆయన్ని ప్రేమించి వచ్చారు. ఈ దావీదు చేసిన చిన్న పొరపాటుకు ఆయన నష్టపోయినప్పుడు ఆ అందరూ దావీదును చంపాలని తిరుగుబాటు చేశారు. ఇప్పుడు మిగిలింది ఏంటి? భార్యలు పోయారు, బిడ్డలు పోయారు,
కుమార్తెలు పోయారు, సంపద పోయింది. ఈ తనతో ఉన్న 600 మంది దావీదును చంపాలని తీర్మానం చేసుకున్నారు. అయితే ఇప్పుడు మిగిలింది ఎవరంటే దావీదు ఒక్కడే మిగిలిపోయాడు. ఈ పరిస్థితులు చూసినప్పుడు దావీదుకు దుఃఖం వచ్చింది. చూడండి, ఎవరికైనా ఇటువంటి పరిస్థితి వస్తుంది కదా. మరి అన్నీ బాగున్నప్పుడు దుఃఖం రాదు, కానీ మన దగ్గర అన్నీ ఉన్నవన్నీ పోయినప్పుడు దుఃఖం వస్తుంది. ఈ అదే పరిస్థితి దావీదుకు వచ్చినట్ల మనం చూస్తున్నాం ఇక్కడ. అయితే దావీదు ఇంత దుఃఖం వచ్చినప్పుడు, ఇంత బాధ వచ్చినప్పుడు, ఇంత శ్రమ వచ్చినప్పుడు దుఃఖపడ్డాడు, కానీ అయితే తన యొక్క ధైర్యమును, తన యొక్క విశ్వాసమును, దేవుని పట్ల ఉన్న నమ్మకమును మాత్రము అతను విడిచిపెట్టినట్ల ఈ యొక్క వాక్యములో మనము చూస్తలేము. 6వ వచనం చూస్తే గిన 6వ వచనములో దావీదు దుఃఖపడ్డాడు, ఏడ్చాడు. అయితే దావీదు తన దేవుడైన యెహోవాను బట్టి ధైర్యము తెచ్చుకొనెను. ఏంటంట, ఇంత పరిస్థితులు కొన్నిసార్లు మనం కూడా ఇటువంటి పరిస్థితి గుండా వెళ్ళాల్సి వస్తుంది. చాలాసార్లు అన్నీ ఉంటాయి, అన్నీ పోతాయి. యోబు జీవితంలో కూడా మనం అదే చూస్తాము. అన్నీ ఉన్నాయి, ఒక్క రోజులోనే అన్నీ పోయినాయి. అయితే యోబు కూడా తన విశ్వాసాన్ని వదిలిపెట్టేలా, దేవుని యందు నమ్మికను వదిలిపెట్టేలా, దేవుని విడిచిపెట్టేలా ఒక మాట అన్నాడు, యెహోవా ఇచ్చాను, యెహోవా తీసుకొనేను, యెహోవా నామమునకే మహిమ కలుగునే గాక. ఇక్కడ దేవుని బిడ్డలు దేవుడు ఇచ్చినప్పుడు సంతోషిస్తారు, దేవుడు తీసుకున్నప్పుడు కూడా సంతోషిస్తారు. దావీదు కూడా అదే చేస్తున్నాడు. దేవుడు ఇచ్చినప్పుడు సంతోషంగా అనుభవించాడు. దావీదు సౌలు 1000 కొలది, దావీదు 10,000 కొలది అన్నప్పుడు దేవుడు ఆయన్ని హెచ్చించాడు, ఆయన్ని అభివృద్ధిలోకి తీసుకొచ్చాడు. అయితే కష్టం వచ్చినప్పుడు దావీదు దేవుని మర్చిపోలే, శ్రమ వచ్చినప్పుడు దేవుణ్ణి మర్చిపోలే. కొన్నిసార్లు అన్నీ ఉన్నప్పుడు సంతోషంగా ఉంటారు, అన్నీ పోయిన తర్వాత దేవుణ్ణి వదిలేస్తారు, దేవుణ్ణి విడిచిపెడతారు, దేవునికి దూరం అయిపోతారు. అయితే దావీదు ఏం చేస్తున్నట్టుగా తన దేవుడైన యెహోవాను బట్టి ధైర్యము తెచ్చుకొనెను. ధైర్యం తెచ్చుకోవాలండి. ఈ రోజున మన చుట్టుపక్కల ఉన్న పరిస్థితులు మనం చూసినప్పుడు, లాక్డౌన్ అయిపోయింది, 4 రోజులు అయిపోయింది, ఇంట్లో ఉన్న రేషన్ అయిపోయింది, ఇంట్లో ఉన్న డబ్బులు అయిపోయినాయి, ఉద్యోగం దొరకతలేదు. పరిస్థితులు చూసినప్పుడు మనం ఏమైపోతుందో, మనకు ఏం జరగబోతుందో, బ్రతుకుతామా లేదా, మన పరిస్థితి ఏమిటో కొన్నిసార్లు మనకు అర్థం కాదు. మన దగ్గర ఉన్నవన్నీ అయిపోయినప్పుడు మన పరిస్థితి ఏమిటో ఒకసారి ఆలోచన చేసుకోవాలి. మన దగ్గర మిగిలినవన్నీ ఖాళీ అయిపోయినప్పుడు మన పరిస్థితి ఏమిటో ఒకసారి ఆలోచన చేసుకోవాలి. దావీదు అదే ఆలోచన చేసినప్పుడు ఆయన యెహోవాను బట్టి ధైర్యం తెచ్చుకున్నాడు. తన దేవుడు ఉన్నాడు, ఆయన సజీవుడు, ఆయన గొప్పవాడు, సర్వశక్తిమంతుడు, నన్ను విడువడు, నన్ను ఎడబాయడు, నాకు సహాయం చేస్తాడు ఒక నమ్మకంతో ఆయన ధైర్యం తెచ్చుకొని ఏం చేశాడంట, ఎఫోదును తెమ్మన్నాడట. ఎఫోదును అంటే యాజకులు వేసుకునే ఎఫోదు. ఇప్పుడు ఒక వ్యక్తి ఎప్పుడు ఎఫోదు ధరిస్తాడంటే దేవుని దగ్గరికి వెళ్లే ముందు ఎఫోదును ధరిస్తాడు. దావీదు ఎఫోదును తెమ్మన్నాడంటే ఒక నిర్ణయం చేసుకున్నాడు. ఏంటంటే, నేను దేవుని దగ్గరికి వెళ్తాను. దేవుని దగ్గరికి ఊరికి వెళ్ళడానికి వీలు లేదండి. ఎలా వెళ్ళాలంటే ఒక యాజకుడు ఎఫోద్ నిలువుటంగి ధరించుకొని, ఒక ఉరీము తుమ్మీము అంటే న్యాయ విధులు, అంటే ఎఫోద్ ధరించుకున్న తర్వాత ఎద మీద ఒక పట్టి ఉంటుంది, ఒక పట్టిలాగా ఉంటుంది. దాంట్లో 12 గోత్రముల ఇశ్రాయేలు పేర్లు ఉంటాయి. తర్వాత ఇశ్రాయేలుకి ఇచ్చిన న్యాయ విధులు ఏంటంటే ధర్మశాస్త్రము, న్యాయ విధులు, 10 ఆజ్ఞలు, ఇజ్రాయేలు పాటించవలసిన పద్ధతులు, ఇవన్నీ ధరించుకొని, న్యాయపత్రమును ధరించుకొని ఒక వ్యక్తి దేవుని దగ్గరికి వెళ్తాడు. దావీదు ఎఫోదును తెమ్మన్నాడంటే ఒక నిర్ణయం చేసుకున్నాడు, నేను దేవుని దగ్గరికి వెళ్తానని. ఈ రోజున మన కష్టాలు వచ్చినప్పుడు,
మనకు బాధలు వచ్చినప్పుడు, మనకు రోగాలు వచ్చినప్పుడు, మనకి శ్రమలు వచ్చినప్పుడు, మనకి ఇబ్బందులు వచ్చినప్పుడు, మనకు అవమానం వచ్చినప్పుడు, మన దగ్గర ఏమీ లేకుండా అన్నీ పడకపోతే అన్నీ పోయినప్పుడు మనం కృంగిపోతాం. దేవుడి జ్ఞాపకం రాడు, మనుషులు జ్ఞాపకం వస్తారు, వారు వీరు జ్ఞాపకం వస్తుంటారు. అయితే దావీదుకు దేవుడు జ్ఞాపకం వచ్చాడు, ధైర్యం తెచ్చుకున్నాడు, లేచాడు, ఎఫోదును ధరించాడు. ఎఫోదును ధరించి ఏం చేశాడంట, ఆయన 8వ వచనం, నేను యెహోవా యొద్ద విచారణ చేస్తానన్నాడు. ఏం చేస్తాడంట, యెహోవా దగ్గర విచారణ చేస్తాను. దేవుని దగ్గరికి వెళ్ళి నేను అడుగుతాను, దేవునికి మొరపెట్టుకుంటాను, దేవుని బతిమాలుకుంటాను. అయ్యా, నాకు నువ్వు సహాయం చేస్తావా, నన్ను ఆదుకుంటావా, ఈ కష్టాల్లో నన్ను ఆదుకుంటావా, ఈ శ్రమల గుండా వెళ్తున్నాను నన్ను రక్షిస్తావా, ఈ ఇబ్బందుల్లో ఉన్నాను నన్ను కాపాడుతావా, ఈ భయంకరమైన కరోనా లాంటి మయమ్మారి జబ్బుల నుంచి నన్ను రక్షిస్తావా, నాకు ఆర్థికంగా సహాయం చేస్తావా. ఇదిగో నేను ఇంత నష్టపోయాను, నా భార్యలు నష్టపోయాను, నా బిడ్డలు నష్టపోయాను, నా దగ్గర 600 మంది భార్యలు, నా సంపద అంతా నష్టపోయాను, నా దగ్గర ఏమీ లేదు, నా దగ్గర మిగిలింది ఏమీ లేదు, నేను ఒంటరిగా ఉన్నాను, నాకు సహాయం చేస్తావా, నాకు సహాయం చేస్తావని నేను దేవుని దగ్గర విచారణ చేస్తానని చెప్పి ఆయన దేవుని మీద నమ్మిక ఉంచినట్ల ఈ వాక్యంలో మనం చూస్తున్నాం. దేవుళ్ళ మనం గమనించాలి, మన చుట్టూ ఉన్న పరిస్థితులు మనకు ప్రతికూలంగా ఉన్నప్పుడు మనం చేయవలసిన పని ఏంటంటే మనము దేవుని దగ్గరికి వెళ్ళాలి, దేవుని దగ్గరికి వెళ్ళాలి, ధైర్యం తెచ్చుకోవాలి. నీకు దేవుడు ఉన్నాడు, నీకు విశ్వాసం ఇచ్చాడు, ఆయన నమ్మిక ఇచ్చాడు, ఆయన నిన్ను కాపాడుతాడు, నిన్ను పోషిస్తాడు, నిన్ను రక్షిస్తాడు, నిన్ను స్వస్థపరుస్తాడు, నిన్ను బాగు చేస్తాడు, నీకు నెమ్మదినిస్తాడు, నీకు సహాయం చేస్తాడని విశ్వాసం నీకు ఉన్నట్లయితే దేవుడు నీకు తప్పకుండా సహాయం చేస్తాడు. దేవునికి మొరపెట్టినప్పుడు దేవుడు ఆలస్యం చేయాల. ఒక మాట అన్నాడు ఏంటంటే నేను యెహోవా యొద్ద విచారణ చేయగా యెహోవా తరుముము, నిశ్చయముగా నీవు వారిని కలుసుకొని తప్పక నీ వారిని అందరినీ దక్కించుకొదువని సెలవిచ్చాను. ఏమని ప్రార్థన చేశాడు, ప్రభువా నువ్వు నాకు సెలవిస్తే నేను వెళ్ళి వాళ్ళని కలుసుకొని వాళ్ళని రక్షించుకోగలనా అని ప్రార్థన చేసినప్పుడు దేవుడు వెంటనే జవాబిచ్చాడు. ఏమిటంటే నువ్వు వెళ్ళు, నీ వారిని నువ్వు రక్షించుకుంటావని దేవుడు సెలవిచ్చాడు. మన దేవుడు రక్షించేవాడుగా ఉంటున్నాడు, మన దేవుడు కాపాడే దేవుడుగా ఉంటున్నాడు. మన దేవుడు చూస్తూ ఊరుకుంటే దేవుడు కాదు. తన బిడ్డలు శ్రమలు పొందుతుంటే, బాధలు పొందుతుంటే, రోగములు పొందుతుంటే, ఏమీ లేకుండా శ్రమలు కూడా వెళ్తుంటే చూస్తూ ఊరుకుంటే దేవుడు కానే కాదు. ఆయన మనకు సహాయం చేయడానికి అన్ని వేళలా అన్ని సమయంలో మనకు అందుబాటులో ఉన్నాడని చెప్పి సత్యాన్ని మనం జ్ఞాపకం చేసుకోవాలని ఈ వాక్యం చేత హెచ్చరించబడుతున్నాం. మరి దావీదు ఆయన దగ్గర ఉన్న 600 మందిని తీసుకుని వెళ్తాడు. వెళ్ళేసరికి దాంట్లో 200 మంది అలసిపోయి అక్కడ ఆగిపోతారు, ఒక చెరువు దగ్గర ఆగిపోతారు. 400 మందిని తీసుకొని తరిమినప్పుడు వాళ్ళు వెళ్ళిపోయి చాలా సమయం అయిపోయింది. దావీదు ఆ 400 మందిని కలుసుకుంటాడు. 400 మందితో అమాలేకులు కలుసుకొని వారందరినీ హతమార్చి వారందరినీ చంపేసి ఏదైతే వీరి దగ్గర నుంచి దోచుకొని పోయారో భార్యలను, పిల్లలను, ఆస్తిని, సంపదన అంతటిని దావీదు మరి తిరిగి సంపాదించుకున్నట్ల మనం చూస్తున్నాం. అదే అధ్యాయంలో 30వ అధ్యాయం 18వ వచనంలో మనం చూస్తాం. ఇలాగూ దావీదు అమాలేకులను దోచుకొని పోయిన దానంతటిని తిరిగి తెచ్చుకొనెను, మరియు అతడు తన 2 భార్యలను రక్షించుకొనెను. కుమార్తెలనేమి దోపుడు సొమ్ముని ఎత్తుకొని పోయిన దానంతటిని, కొద్దిదేమి గొప్పదేమి ఏదీ తక్కువ కాకుండా దావీదు సమస్తమును రక్షించుకొనెను. ఏంటంట, దేవుని దగ్గర విచారణ చేస్తే, దేవుని అడుక్కుంటే, దేవుని సహాయం కోరుకుంటే ఏదైతే పోయిందో దాని సమస్తాన్ని దావీదు తిరిగి పొందినట్లా చూస్తున్నాం. దావీదు తిరిగి పొందుకున్నట్లా చూస్తున్నాం. దావీదు తిరిగి తెచ్చుకున్నట్లా చూస్తున్నాం. కాబట్టి దేవుని బిడ్డలారా, మనం నేర్చుకోవాల్సిన పాఠం ఏమిటంటే ఈ సమయంలో, ఈ కష్టకాలంలో, ఈ సమస్యల కొలివిలో మనం నేర్చుకోవాల్సిన పాఠం ఏమిటంటే
దేవుడు తిరిగి మళ్ళీ సమకూరుస్తాడు. దేవుడు మన పూర్వ స్థితికి మళ్ళీ తీసుకొని వస్తాడు. ఈ కరోనా వైరస్ ఎల్లకాలం ఉండదు, ఎల్లకాలము మళ్ళీ ఇబ్బంది పెట్టదు. దేవుడు దాన్ని తీసేస్తాడు. తిరిగి మనం పనులకి వెళ్తాం, తిరిగి మనం గుడికి వెళ్తాం, తిరిగి మనం దేవుణ్ణి ఆరాధిస్తాం, మందిరంలో దేవుని ఘనపరుస్తాం, సంఘముగా కూడుకుంటాం, సంఘముగా దేవుణ్ణి ప్రార్థిస్తాం, ఆరాధించుకుంటాం, బలలో పాలు పొందుతాం, దేవుని వాక్యం వింటాం, కానుకలు ఇస్తాం, ఆశీర్వాదములు తీసుకుంటాం, ప్రేమ విందు కలిగి ఉండబోతాం. మనం ఇవన్నిటిని దేవుడు తిరిగి మనకు సమకూరుస్తాడు, తిరిగి మనకి ఇస్తాడు, తిరిగి మనల్ని హెచ్చిస్తాడు. ఏ కొదవ లేకుండా దేవుడు మనందరినీ దీవిస్తాడు, ఆశీర్వదిస్తాడు. దేవుడి వాక్యం దీవించింది కాక ప్రార్థన చేసుకున్నామండి. దయగలిగిన మా తండ్రి వందనాలు చెల్లిస్తున్నాం. నాయన విన్న వాక్యం ప్రతి హృదయంలో ఫలింపచేయండి. మరి ఈ గడియలో మేము ఏదైతే నష్టపోయినామో, ఈ గడియలో ఏదైతే మనము పోగొట్టుకున్నామో, ఈ గడియలో మేము ఏదైతే మేము చేజార్చుకున్నాము అన్నీ మీరు మాకు ఇస్తారని మరి దావీదు జీవితం ద్వారా మాకు నేర్పించారు ప్రభువా. మీరు సమకూర్చే దేవుడుగా ఉంటున్నావు, తిరిగిచ్చే దేవుడుగా ఉంటున్నావు, రక్షించే దేవుడుగా ఉంటున్నావు, విస్తారమైన దీవెనలు ఆశీర్వాదంలో కుమ్మరించే దేవుడుగా ఉంటున్నావు. అందును బట్టి మీకు వందనములు, స్తుతులు, స్తోత్రములు చెల్లించుకుంటూ మా సంఘస్థుల అందరినీ, మా పట్టణస్థులందరినీ, మా దేశ ప్రజలందరినీ, ప్రపంచంలో ప్రజలందరినీ కాపాడి భద్రపరిచి ఈ కరోనా వైరస్ బారి నుండి మమ్మల్ని కాపాడి భద్రపరచమని, ఈ కరోనా వైరస్ని త్వరగా నిర్మూలము చేయమని, సహాయము చేయమని యేసు నామములో బ్రతిమాలాడుకుంటున్నాం పరలోకపు తండ్రి. ఆమేన్.